자, 오늘 가장 소백산 전국에 함께 계신 우리 가장 국민 여러분, 그리고 오늘 함께 계신 가족들도 대단히 반갑습니다. 가수 이찬원입니다. 안녕하세요. 오늘 하루 길었다 퇴근길이 곧되구나 맥주 한 캔 생각난다 너희 전에 흘러났지 밤새 바람이 꺼지지 않는 나를 반긴 저한타 술이나 한잔 하고 자야지 오늘도 고생 많았다 삼각김밥 라면 설레나 그런 거지 흘러가는 내 인생 위로하네 우리도 내 편이죠. 자, 오늘 함께 계신 국민 여러분 그리고 관광객 여러분 다시 한번 인사드리겠습니다. 가수 이찬원입니다. 반갑습니다. 사랑 때문에 외롭고 돈 때문에 힘이 들게 소주 한잔 생각난다 편의점에 흘러갔지 밤새 바람이 꺼지지 않는 나를 남긴 저한타 술이나 한잔하고 자야지 오늘도 고생 많았다 삼각김밥 라면 하나 사내나 그런 거지 흘러가는 내 인생 위로하네 우리도 내 편이죠. 한 번 더 삼각김밥 라면 하나 사내나 그런 거지 흘러가는 내 인생 위로하네 우리도 내 편이죠. 흘러가는 내 인생 위로하네 우리도 내 편이죠. 네, 여러분 대단히 반갑습니다. 오늘 함께 계신 우리 단양 국민 여러분 그리고 또 단양이 좋아서 단양을 찾아주신 우리 관광객 여러분 지역민 여러분 대단히 반갑습니다. 오늘 단양 소백산 철쭉제 여러분들께 정식으로 인사드리도록 하겠습니다. 가수 이찬원입니다. 반갑습니다. 네, 여러분 대단히 반갑습니다. 2023년도에 단양 소백산 철쭉제에 이어서 2년 만에 여러분들께 인사드리게 되었습니다. 우리 국민 여러분들 잘 지내셨습니까? 네! 여러분들 건강하셨죠? 네! 여러분들 오늘 함께 계신 여러분들 대단히 감사드리고 또 앞선 무대 재밌게 즐기셨습니까? 네! 우리 복지현 씨의 무대 그리고 BA173의 무대 그리고 또 그 BA173이라는 우리 또 아이돌 그룹의 또 이제 또 친한 동생들인데 제 노래를 불렀다면서요 아까? 아주 훌륭한 친구들입니다. 그리고 또 우리 왁스 씨의 무대까지 재밌게 즐기셨죠? 네! 자, 지금 갑작스럽게 비가 오면서 날씨가 조금 구준데 여러분들 끝까지 함께 즐겨주실 거죠? 네! 함께 즐겨주실 거죠? 네! 좋습니다. 계속해서 이 신나는 분위기 이어가도록 하겠습니다. 제 노래 중에 꽃다운 날이라는 신나는 노래 있는데 여러분들 함께 즐겨보시겠습니까? 네! 계속해서 꽃다운 날 보내드리겠습니다. 자, 다같이 박수! 꽃다운 내 젊은 날 조금씩 기울어 꺾일 때쯤 돌아보는 내 청춘 어여쁜 지난 날 뒤에 가려있던 당신 가장 예쁜 나훈 날 내게 가라
네, 여러분 대단히 감사합니다. 두 번째 노래 꽃다운 날 함께 했습니다. 어떻습니까? 신나게 함께 즐기고 계십니까? 재밌게 즐기고 계십니까? 네, 감사합니다. 비가 조금씩 내리고 있긴 한데 그래도 괜찮죠? 또 가끔씩 이렇게 신나는 무대, 또 정감 있는 무대에는 이렇게 또 봄비가 함께하면 더 정감 있잖아요. 그쵸? 감사합니다. 계속해서 또 다음 노래 함께 할 텐데요. 제가 오늘 2년 만에 단양 소백산 철축제에 함께하게 됐는데 2년 전에 제가 사실 이제 뭐 한 몇 년 동안 정말 수많은 지역을 다니면서 전국 팔도를 다니면서 수많은 지역 문화 행사를 많이 경험해봤고 정말 뭐 수백 번도 더 이 무대에 올라봤는데 2년 전에 올랐던 그 단양 소백산 철축제를 아직도 잊을 수가 없어요. 그때는 여기서부터 저 관객석까지 통하는 통로가 중앙 통로가 있었어요. 무대 기억하시죠? 근데 오늘은 원래 그걸 만들려고 했는데 너무 관객들이 많아서 의자를 관객석을 놓는 게 더 합리적이다라는 판단하에 그 통로를 없앴다고 합니다. 근데 제가 아직도 2년 전에 기억이 나는 게 여기 계신 분들이 정말 질서정연하게 정말 최고의 문화의식으로 무대를 즐겨주셨던 게 제가 기억이 나거든요. 오늘도 함께 해주실 거죠? 네! 좋습니다. 계속해서 다음 노래 여러분들과 함께 하도록 하겠습니다. 계속해서 여러분들과 함께 할 곡은요. 최근 여러분들 많이 좋아해 주시는 곡인데 이번에는 분위기를 조금 바꿔서 이렇게 봄비가 내리고 있는 가운데에 잔잔한 발라드 한 곡 여러분들께 들려드리도록 하겠습니다. 최근 여러분들께서 많이 좋아해 주시는 제 노래 희절이면 보내드리도록 하겠습니다. 사랑이 떠난다고 그대여 울지 마세요. 보고 갈 때가 있으니 미련이 놔두지 마세요.
사랑이 떠나간다고 그대여 울지 마세요. 감사합니다. 네, 여러분 감사합니다. 세 번째 곡으로 시절 인연 함께 했습니다. 어떻게 괜찮으셨어요? 네! 그럴만 하셨어요? 네! 감사합니다. 자, 오늘 단양 소백산 철축제 여러분들과 함께 하고 있는데, 자, 단양에서 오신 분들, 우리 단양 현지에 계시는 단양 국민 여러분들 손 한번 들어보세요. 자, 그리고 단양이 아닌 이곳 단양이 좋아서 전국 각지에서 찾아와 주신 우리 관광객 여러분들 손 한번 들어보세요. 이렇습니다. 제가 2년 전에 이 단양에 오던 길도 아직까지 생생하게 기억이 나는데, 역시 오늘도 오는 길에 보니까 이 남한강 구비구비 또 이 소백산의 아주 그 깊은 전기를 따라서 이곳 와보니까 너무나 이 길들이 아름다워요. 단양 너무 아름답죠? 제가 정말 수많은 그 전국에 있는 200개가 넘는 지역을 제가 거의 웬만하면 다 가봤습니다. 진짜 울릉도 빼고 거의 다 가봤는데, 정말 이 단양은 손에 꼽을 정도로 아름다운 지역인 것 같아요. 맞습니까? 이 단양이 올해 2025년에 특히나 유네스코 세계 지질 공원으로 지정이 되면서 연간 1000만 명에 육박하는 관광객을 자랑한다고 합니다. 정말 많은 분들께서 이곳 단양을 찾아와 주시는데, 특히나 단양하면 이 단양의 아름다운 경치를 뽐내고 있는 8개의 명소라고 해서 뭐라고 합니까? 단양 8경이라고 하죠. 자, 먼저 상서남, 중서남, 하서남, 사이남, 도담삼봉, 옥순봉, 그리고 성문, 그리고 마지막으로 도담삼봉, 그리고 죽 2,000원이라고요? 그래서 이제 또 단양의 아름다운 경치를 자랑하는 단양 팔경이 있고, 그리고 또 저쪽 이제 소백산 꼭대기 쪽으로 이렇게 쭉 올라가다 보면 이제 뭐 비로봉이나 연화봉 쪽에 정말 이쁜 철쭉이 이제 곧 필 예정입니다. 여러분들 또 단양의 아름다운 철쭉 많이 사랑해 주실 거죠? 네! 철쭉의 꽃말이 뭔지 아십니까? 철쭉의 꽃말이 사랑의 즐거움이라고 합니다. 오늘 철축제에 오신 여러분들 모두 이쁜 사랑하시기를 진심으로 기원하면서 계속해서 다음 노래 여러분들과 함께 즐겨보도록 하겠습니다. 제가 여러분들과 또 함께할 다음 노래는 이번에 다시 분위기를 바꿔서 신나는 노래 여러분들과 함께 즐겨보도록 하겠습니다. 계속해서 미운산에 보내드리겠습니다.
네, 여러분 대단히 감사합니다. 미운 산에까지 여러분들과 함께했습니다. 자, 오늘 또 단양 소백산 철축제 여러분들과 함께했는데 여러분들 즐거우셨습니까? 네. 다시 한번 여러분들 즐거우셨습니까? 네. 단양에 오니까 너무 좋죠? 네. 오늘 이 공연을 위해서 좀 일찍 오신 분들이 굉장히 많다고 들었는데 뭐 드셨어요? 식사하셨어요? 네. 쏘가리 매운탕 드셨죠? 네. 그렇지, 단양에 오면 또 쏘가리 매운탕을 먹어줘야 돼요. 저도 이제 단양에 오면 쏘가리 매운탕을 늘 먹으려고 애를 쓰고 있으나 앞에 또 서울에서 스케줄을 하고 오는 바람에 쏘가리를 너무 먹고 싶었는데. 감사합니다. 오늘 단양 소백산 철축제 함께 해주신 여러분들 대단히 감사드리고 저는 이제 마지막 곡 보내드리고 여러분들 인사드려야 할 텐데요. 아쉽습니까? 아쉬우세요? 우리 한번 밤새 볼까요? 헤어지면 그리움고 만나보면 시들하고 다같이 몹쓸 것의 심사 짜자자자잔 짠 믿는다 믿어라 편지 말자 하루가 먼저 말했던가 생각하면 생각사로 죄 많은 애청춘 다같이 잘 있거라 부산 항구야 미스김 하나 둘 셋 넷 미스김도 잘 있어요 미스리도 안녕히 온다는 기약이야 잊으랴마는 기다리는 순정만은 버리지 마라 버리지 마라 또다시 찾아오마 단양 소백산 눈물을 감추고 하나 둘 셋 넷 눈물을 다같이 감추고 눈물을 감추고 하나 둘 셋 넷 이슬비 맞으며 나 홀로 걷는 밤길 다같이 하나 둘 셋 넷 이에 젖어 슬픔에 젖어 쓰라린 가슴에 하나 둘 셋 넷 고독이 넘쳐 내 아민 가슴에 넘쳐 흐른다 낙동강 강바람에 치마폭을 스치며 다같이 하나 둘 셋 넷 구린 가로라더니 소식이 오네 그나기 하나 둘 셋 넷 그나기 사봉이면 누가 뭐래나 늙으신 부모님 늙으신 부모님을 내가 모시고 다같이 해야 돼야 노를 쳐라 삿대를 쳐라 하나 둘 셋 넷 사나이 오는 마음을 그 누가 하랴 하나 둘 셋 넷 바람에 흔들리는 갈대의 수훈정 하나 둘 셋 넷
사랑에 약한 것이 사나이 마음 울지를 말아라. 하나 둘 셋 넷 할 때에 순저 하나 둘 셋 넷 당신이 날 버리고 말없이 떠났을 때 짜자잔 짠짠짠짠 이 몸은 돌아서서 피운 불을 흘렸다. 어차피 하나 둘 셋 넷 어차피 가실 바에 정마저 가져가야지. 다시 짜라라라라라라 정만을 남겨두고 어이호 홀로 떠나갔느냐. 다시 하나 둘 셋 넷 구름도 자고 가는 바람도 쉬어가는 하나 둘 셋 넷 분명 우리마다 한마음 쌓여 하나 둘 셋 넷 흘러간 그 세월을 뒤돌아보는 주름진 그 얼굴에 이슬이 맺혀 그 모습 그렸고 보다 조금령 고개를 하나 둘 셋 넷 해다와 피고 지니 엄마들의 하나 둘 셋 넷 절세 따라 찾아온 총각 선생님 하나 둘 셋 넷 19살 선생씨가 순정을 바쳐 다같이 사랑한 그 이름은 총각 선생님 서울의 남가지를 다같이 짜라잔 짜짜짜짠 서울의 남가지를 가지 가지를 마오 회저문 짜자잔짠 남한강에 황홀이 치면 하나 둘 셋 넷 외로운 갈대밭에 다같이 쓱 피우는 두견새야 18 딸기 같은 어린 내 순정 너마저 몰라주면 나는 어쩌나 그리워서 해만 태우 다같이 짠짠짠짠짠 그리워서 해만 태우는 나만
젊음을 다오 하나 둘셋넷 흐르는 내 인생의 애월이란 짜자잔짜짜 못다한 그 사랑도 태산 같은데 가는 세월 막을 수는 없질 않느냐 다같이 청춘아 내 청춘아 어디에 갔느냐 사랑을 팔고 사는 꽃바람 속에 하나 둘셋넷 혼자 지키려는 다시 순정의 끈불 다같이 하나 둘셋넷 홍도야 울지 마라 엄마가 있다 짜자잔짠짠짠 아래에 나가기를 너는 지켜라 울긴 왜 울어 꽃같이 꽃 사랑 때문에 하나 둘셋넷 빗속을 거닐며 추억일랑 씻어버리고 한 잔 술로 잊어버려요 어차피 하나 둘셋넷 어차피 인생이란 이별이야 아니느냐 하나 둘셋넷 울지마 울긴 왜 울어 바보처럼 울긴 왜 울어 전동상자장짠 밭달재를 울고 없는 우리마 하나 둘셋넷 무란나 저고리가 구준비에 젖는 무렵 왕검이 다같이 왕검이 집을 짓는 고개마다 굽이 많아 다시 하나 둘셋넷 소리쳤어 이 가슴이 터지도록 살구꽃이 피면 돌아온다던 내 사랑 순이는 떠날 줄 모르고 서쪽 하늘은 틈새로 새어드는 바람에 떨어진 꽃냄새가 나를 울리네 가야해 다같이 하나 둘셋넷 가야해 가야해 나는 가야해 순이 찾아 가야해 한 번 더 하나 둘셋넷 본 적이 있나요 나이는 18세
나이는 18세 여기는 다 여러분 고맙습니다. 즐거우셨어요? 신나게 함께 하셨습니까? 감사합니다. 저도 2년 만에 또 이렇게 단양 소백산 철축제를 찾아온 만큼 너무나 또 반가운 마음에 마지막 곡을 두고 이렇게 또 여러분들과 앵콜을 함께 했습니다. 즐거우셨습니까? 감사합니다. 오늘 또 이렇게 2025년도에 또 2년 만에 또 여러분들 만나 뵙게 되어서 너무나도 행복했고 오늘 단양 소백산 철축제 함께 해주신 많은 여러분들 대단히 감사드리고 앞으로도 또 단양 많은 사랑과 관심 부탁드리겠습니다. 보니까 내일도 훌륭한 가수분들이 많이 오시는데 내일은 또 송가인 씨가 오시더라고요. 내일도 여러분들 철축제 함께 해주실 거죠? 일요일까지 함께 해주실 거죠? 자, 소백산 철축제 많은 관심을 부탁드리면서 그리고 또 단양에 대한 많은 사랑과 관심을 부탁드리면서 저는 이제 진짜 마지막 곡 보내드리고 인사드리도록 하겠습니다. 자, 이 찬원이 하면 제일 먼저 떠오른 노래 어떤 노래입니까? 다시 한번 어떤 노래입니까? 진또배기 마지막으로 함께 진짜 신명나게 한번 즐겨보시겠습니까? 자, 마지막 곡 진또배기 보내드리면서 저는 인사드리도록 하겠습니다. 함께해 주신 단양 국민 여러분, 관광객 여러분 고맙습니다. 자, 오늘 단양 소백산 철축제 함께 하신 우리 국민 여러분들, 우리 관광객 여러분들 대단히 감사드립니다. 늘 행복하시고 건강하십시오. 고맙습니다.